బ్రేకింగ్ న్యూస్ చూస్తున్నాం. ఈ నెల 13 నుంచి తెలంగాణ వ్యాప్తంగా విపరీతంగా వర్షాలు కురుస్తున్నాయి. అయితే రేపు హైదరాబాద్ కు కేంద్ర బృందం రానుంది. తెలంగాణకు ఆర్థిక సాయం కింద 1350 కోట్లు ప్రధానమంత్రి కార్యాలయం నుంచి విడుదలయ్యాయి. దీంతో వరద ప్రభావిత ప్రాంతాల్లో కేంద్ర బృందం పర్యటించనుంది. ఇక దీనిపై మరింత సమాచారాన్ని మా ప్రతినిధి సూర్యప్రకాష్ ఫోన్ లైన్ ద్వారా అందిస్తారు. సూర్యప్రకాష్, వెన్నెల హైదరాబాద్ లో గత 10 రోజులుగా కురుస్తున్నటువంటి భారీ వర్షాల నేపథ్యంలో నష్టం భారీగా జరిగింది. దీన్ని నష్టం అంచనాను కేంద్ర ప్రభుత్వానికి కూడా రాష్ట్ర ప్రభుత్వం ప్రతిపాదన చేసింది. సుమారు హైదరాబాద్ తో పాటు తెలంగాణ వ్యాప్తంగా 5,000 కోట్ల పైగా ఈ వరదలు భారీ వర్షాల వల్ల నష్టం జరిగిందని చెప్పేసి ప్రాథమిక అంచనా వేసింది. దానికి కేంద్ర ప్రభుత్వ సహాయంగా 1350 కోట్లు కేంద్ర ప్రభుత్వం తక్షణ సహాయంగా అందజేయాలని చెప్పేసి కూడా కేంద్రానికి ముఖ్యంగా ప్రధాని నరేంద్ర మోడీకి లేఖ రాస్తూ సీఎం కేసీఆర్ కూడా లేఖ రాస్తూ వస్తుంది. ఈ నేపథ్యంలో రాష్ట్ర ప్రభుత్వం చేసినటువంటి ప్రతిపాదన మీద పరిశీలించడం కోసం అని చెప్పేసి రేపు సాయంత్రం హైదరాబాద్ కు కేంద్ర బృందం రాబోతా ఉంది. 2 రోజుల పాటు రాష్ట్రంలో వరద ప్రభావిత ప్రాంతాల్లో పర్యటించి నష్టం తీవ్రతను తెలుసుకోబోతా ఉన్నారు. ఈ నెల 13వ తేదీ నుంచి ఎరుకు లేకుండా కురిసినటువంటి భారీ వర్షాల కారణంగా జరిగినటువంటి పంట నష్టం కావచ్చు, రోడ్ల డ్యామేజ్ కావచ్చు, ముఖ్యంగా హైదరాబాద్ నగరంలో జరిగినటువంటి నష్టం కావచ్చు, ప్రాణ నష్టం కావచ్చు, వీటన్నిటిని కూడా పరిశీలించి ఒక అంచనా వేయబోతా ఉన్నారు. రాష్ట్ర ప్రభుత్వం చేసినటువంటి ఏదైతే ప్రతిపాదన ఉందో 1350 కోట్లు తక్షణ సహాయం విడుదల చేయాలని చెప్పేసి దాని మీద ఈ కేంద్ర బృందం పర్యటించి పరిశీలించి ఒక నివేదికను తయారు చేసి కేంద్రానికి అందజేయనున్నట్టుగా చెప్పవచ్చు. వెన్నెల రోజుల పాటు కేంద్ర బృందం పర్యటించనుంది. సూర్యప్రకాష్, అయితే రేపు సాయంత్రం హైదరాబాద్ కు ఈ కేంద్ర బృందం పర్యటిస్తా ఉంది. కేంద్ర బృందం పర్యటన నేపథ్యంలో రాష్ట్రం కూడా వాళ్ళకి అవసరమైనటువంటి ఎక్కడైతే నష్టం జరిగిందో హైదరాబాద్ లో కావచ్చు, రాష్ట్ర వ్యాప్తంగా జరిగినటువంటి పంట నష్టం కావచ్చు, రైతులు కూడా తీవ్రంగా నష్టపోయినటువంటి పరిస్థితి ఉంది. అనేక చోట్ల ఇళ్లు, గోడలు, పాత ఇళ్లు కూలిపోయి కొంతమంది ప్రాణ నష్టం కూడా జరిగింది. అదేవిధంగా వరదల్లో కొట్టుకుపోయి జంతువులు అంటే గేదెలు కావచ్చు, ఆవులు కావచ్చు, అదేవిధంగా పెంపుడు జంతువులు ఏదైనా అవి కూడా కొట్టుకుని పోయి ప్రాణ నష్టం జరిగినటువంటి పరిస్థితి ఉంది. వీటన్నిటిని కూడా ఇల్లు కోల్పోయినటువంటి వాళ్ళు కావచ్చు, పాక్షికంగా దెబ్బతిన్న వాళ్ళకి కావచ్చు, ఇప్పటికీ వరద ముంపులో ఉన్నటువంటి వాళ్ళ పరిస్థితి కావచ్చు, వీటన్నిటిని కూడా పరిశీలించడం కోసం అని చెప్పేసి రేపు కేంద్ర బృందం సాయంత్రం వస్తూ ఉంది. కేంద్ర బృందంతో అధికారులు కూడా, రాష్ట్రానికి చెందినటువంటి అధికారులు కూడా వాళ్ళ వెంట ఉండి జరిగినటువంటి నష్టం మీద వాళ్ళకి ఒక నివేదిక ఇవ్వబోతా ఉన్నారు. అదేవిధంగా తెలంగాణ వ్యాప్తంగా పంట నష్టం కావచ్చు, హైదరాబాద్ ముఖ్యంగా జిహెచ్ఎంసీ పరిధిలో జరిగినటువంటి నష్టం కూడా అంచనా వేసి కేంద్రానికి నివేదిక ఉన్నట్టుగా చెప్పవచ్చు. ఓకే, థ్యాంక్ యూ సూర్యప్రకాష్.